10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ก็กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดยางกวง ตำบลฮายา อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และขอน้อมกราบนมัสการครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณร ญาติโยมสาธุชนตี้ได้เข้ามาฮับชมฮับฟังตางไลฟ์สดตวย อันมีญาติโยมศรัทธาหลายท่านหลายคน กราบคารวะตุ๊ปี้ตั๋วกลมอมยิ้ม ท่านเอม แล้วก็ปี้น้อย อาน้อย นิ้วทองคำ เทพชัตเตอร์ ช่างภาพมือหนึ่งของเมืองไทย อ้ายบ๊อบ อ้ายป๊อบ แรงหาร ตลอดจ๋นโยมน้องการเทวี กันทวงศ์ ได้เข้ามาฮับชมตางเฟซบุ๊ก ก็ปะกั๋นรอบสองเนาะ รอบเจ๊า เป๋นรายก๋านมรดกธรรมกำเมือง ซึ่งก็ได้ลิงก์สัญญาณไปตางสถานีวิทยุหลายคลื่น วันนี้รับผิดชอบในก๋านเผยแผ่ธรรมวันพระวันศีลตวย ในช่วงเจ๊า 6 โมงเจ๊าเถิง 7 โมงเจ๊า ในช่วงบ่ายก็บ่ายโมงเถิงบ่าย 2 โมง ตางสถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ตวย ก็ได้ฮับฟังฮับชมกั๋นหลายอย่างหลายตี้ ทั้งจากเฟซบุ๊ก เฟซไลฟ์ ทั้งจากตางสถานีวิทยุตวย น้อมต้อนฮับทุกท่านเน่อ โยมแม่อุ๊ยน้องแฮกเกอร์ โยมยายวรรณา ก่ำลังเข้ามาฮับชมกั๋นอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ก็ต้องขอกราบขอบพระคุณอนุโมทนาบุญกับทุกท่านตวย วันนี้เป๋นวันพระวันธรรมสวนะ วันพระวันศีล เดือน 5 เหนือ แฮม 8 ค่ำ เมื่อแต่เจ๊าก็มีญาติโยมมาทำบุญสุนตาน อันเป๋นกิจวัตรของชาวพุทธเฮา เข้าวัด ฟังน้ำ อาบน้ำ ฟังธรรม บำเพ็ญบุญกุศล ใส่บาตรยัดปก ต๋ามแบบเบ้าโบราณของแต่ละพื้นที่ แต่ละภาคตวย ก็ขอบุญคุณแก้วเจ้าตังสามประก๋านปกห่มทุกท่าน หื้อได้อยู่เย็นเป๋นสุขเหมือนกั๋นตวย แต่เจ๊าญาติโยมเฮาก็เข้ามาชมกั๋นก็หลายท่าน ได้เข้ามาฟังธรรมตางเฟซบุ๊กกั๋นก็หลายคน ก็เป๋นแหมตางเลือกแหมตางนึ่ง เพราะว่าวันพระวันศีลบางครั้งก็โดยกิจธุระ บ่สามารถตี้จะเดินตางไปวัด อยู่บ้านอยู่จอง ก็ฟังน้ำฟังธรรมกั๋นได้ ซึ่งต๋อนนี้ก็มีหลายๆ ช่องทาง และโดยเฉพาะตางสถานีวิทยุพระพุทธศาสนา ตี้เกล้ากระผมอาตมาภาพได้ดำเนินรายก๋านเผยแผ่ โดยเฉพาะเมื่อเจ๊าก็ตั้งแต่เวลา 6 โมงเจ๊าเถิง 7 โมง ก็ปะกั๋นทุกวัน น้อมต้อนรับต้านปี้หนานครองเน่อ ป้อเลี้ยงครองคงจะสุขสบายดีเน่อ จะไปลืมตังในฮั้วในวังเน่อ ได้ดีแล้วก็ปกมาสักกระสอบเน่อ เอามาร่วมโมทนาบุญตวยกั๋น เจริญปอนคุณโยมภัทร พมร พมรภัทร ก็ก่ำลังฮับชมฮับฟังกั๋นตางเฟซบุ๊กกั๋น โอ้ วันนี้อุ่นหนาฝาคั่ง คุณโยมอัญชลี คำกิติ สาธุ สาธุเจ้า ขอน้อมต้อนฮับตวยเน่อ วันนี้วันพระวันศีล อยู่บ้านอยู่จอมก็ฟังน้ำฟังธรรม ก็ต้องขอสุมาอภัยเน่อ จุ่มเสียงอาจจะบ่ใค่ปกติ ขณะก่ำลังเตสน์อาจจะมีเสียงกระแอมกระไอไป ก็ต้องขอประทานอภัยสุมาอภัยกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมตวย ช่วงนี้อากาศก็เปลี่ยนแปลง ฮ้อนๆ หนาวๆ บึดๆ ก็ฮ้อน บึดๆ ก็หนาว ก็ต้องขอสุมาอภัยตวยเน่อ โอ้ คุณโยมธงชัย เจริญปอนเน่อ ก็เดี๋ยวจะส่งของไปหื้อ ถ้าบ่ลืมก็ขอเมตตาส่งมาตางเมสเสจตวยเน่อ จื้อตี้อยู่ ก็เดี๋ยวจะส่ง พอดีโยมเปิ้นบูชาพระสิงห์คำ จะได้ส่งไปตวยเน่อ คุณโยมธงชัย ถ้าบ่ลืมเมตตาส่งตี้อยู่หื้ออาตมาตางเมสเสจตวย อันนี้โยมหยัง ภาษาอังกฤษ อ่านได้พ่อง บ่ได้พ่อง เนื่องจากข้าน้อยจบบ่สูงเต้าใด จบมอกป๋ายผักแว่น อ่านบ่ได้ตวย ไหว้สาครับ โยมสุรัตน์ อ๋อ โยมสุรัตน์จากวิเวกแม่โจ้ โยมสุรัตน์ ขอน้อมต้อนฮับตวย วันนี้ก่อนตี้เฮาจะอู้จะเอยกั๋นเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน วันพระวันศีล ธรรมของเกล้ากระผมอาตมาภาพเป๋นธรรมแบบปื้นเมืองเน่อ แต่เจ้าท่านตกกรมอมยิ้มเปิ้นบอกว่า ฟังธรรมะแบบปื้นเมือง ฟังแล้วม่วน ก็เปิ้นเป๋นตางสุพรรณตางกรุงเทพฯ แต่ก็ฟังได้ ถามว่าละอู้กำเมืองได้ก่อ อู้ยังบ่คล่องเตื้อ ก็ได้หลายรสชาติ กำเมืองเฮานี้มันม่วน ฟังแล้วม่วนอกม่วนใจ๋ มันแน่นใจ๋ดี กำไทยเฮาได้กำปั้น กำเมืองเฮานี้ละกุย ละกุยปัดสักกำเนาะ มันมั่น มันแน่นใจ๋ดี เปิ้นว่ากำเมือง ถ้าเฮาบ่อู้ แล้วใผจะอู้อะ เพราะฉะนั้นก็เลยต้องอนุรักษ์ ฮักษากำเมืองเฮาไว้ตวย วันนี้ก็เป๋นโอกาสดีเน่อ ทุกท่านได้ฟังตึงสถานีวิทยุ ป้ออุ๊ยแม่หม่อนผู้เฒ่าผู้แก่ตี้อยู่ตางบ้านตางจอง ก็ฟังตางวิทยุ หรือบางท่านตี้ใจ๊สื่อสารตางโทรศัพท์ได้ก็ฟังตางเฟซบุ๊กเน่อ เจริญปอนต้อนฮับโยมศรีลา ชัยวรรณ ก่ำลังเข้ามาตวย ก็เดี๋ยวตี้บ่ได้ตั๊กได้ตายตางหน้าจอ ก็ต้องขอประทานอภัยสุมาอภัยตวยเน่อ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวก็ต๊ายรายก๋านก้อยมาอู้มาจ๋าตางโทรศัพท์ จากสถานีวิทยุตวย หรือจากตางหน้าจอเฟซตวย เจิญทุกท่านตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโม ตะมะปะราญะโน ตะโม โชติปะราญะโน โชติ โชติปะราญะโน โชติ ตะมะปะราญะโนติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายใหญ่น้อย ใจ๋ใฝ่ฮอยกุศล อันจักนำต๋นไปรอดเวียงแก้วยอดเนรปาน จึงละก๋านมวลหมู่อันมีอยู่เกหา ปากั๋นมาพร้อมหน้าอยู่ท่าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี บัดนี้แด่เต๊อะ สัมมาสัมพุทโธ อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาบอกไว้ว่าคนโลกใต้ญิงจายแม้นมีหลายเหลือแหล่อยู่จุแง่อาณา ในปาลาเตศต้องในเถื่อนทองดงไพร ตังตี้ไก๋และใก้ บ้านน้อยใหญ่นิคมคาม คนหลายหลามแต๊ใส่นับบ่ได้ดีหลี แม่นคนมีหลายหลาก คือมีมากปานใด จักนับไปต๋ามเหตุนั้น ก็มีอยู่สี่ประเภทเป๋นตรา ขอศรัทธาน้อยใหญ่จ๋ำจื้อไว้ในใจ๋ ตะโม ตะมะปะรายโน มีคนมืดมามืดไปเป๋นเก๊า แจ้งมามืดไปเล่าเป๋นปลาย คนมากหลายตุ๊กเตศ บ่ป๊นสี่ประเภทไปไหน คนมืดมามืดไปนั้นเล่า พระพุทธเจ้าจะไขว่าคนผู้ใดจาติก่อนใจ๋หลิ่งค่อนตางดำ กระตำกรรมจะถอยตางใหญ่น้อยหลายประก๋าน หันคนผ่านมาไก๋ออกปากไล่ขับหนี หันเจียงจีเจ้าเจ้ามาบิณฑบาตเข้าต๋ามกอง บ่ตริปองใส่บาตร บ่ฮู้อภิวาทวันตา ใจ๋ปาลาฮึกหยาบกระตำบาปตึงวัน ใจ๋แห่งมันบอดใบ้ บ่เกยได้ยอตาน ยังอาหารข้าวน้ำวัตถุพร่ำปัจจัย พื้นครัวใบผ้าผ่อน อาสนะแต้นจองนอน เสื่อสาดหมอนเครื่องใจ๊ก็บ่ได้เกยตาน ศีลเจียงคานห้าแปดบ่ได้แขวดกับตั๋ว เต้าเมามัวเลี้ยงไส้ บ่เกยได้ฟังธรรม บ่ฟังกำนักปราชญ์ ผู้ฉลาดสอนจากั๋น ภาวนานั้นโสดไก๋แสนโยชน์ดีหลี กั๋นดับอินทรีย์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย ตกหม้อนรกหลายน้อยใหญ่ ตุ๊กเอาไหม้เหิงนาน กรรมบันดาลจักลากกั๋นป๊นจากอเวจีวิบาก มีหลอเศษได้เป๋นเปรตอสุรกาย เป๋นสัตว์หลายน้อยใหญ่ หื้อต้านใจ๊กระตำก๋าน เหิงเมินนานหลายจาติ วิบากบ่ขาดหลายหายหน เกิดมาเป๋นคนจาตินี้ วิบากก่อนกี่ตวยมา จิ่งเคืองกากั๋นจากตุ๊กข์ลำบากนานำ หาเงินคำบ่ได้ ตังเครื่องใจ๊ปัจจัย ผืนครัวใบแผ่นผ้าก็ขาดนา ปูดหลังเป๋นตุ๊กขัง ไหม้หมาดข้าวน้ำขาดแรงงาย มันบ่หมายฮู้ได้ว่าตั๋วยากไร้อนาถา ตุ๊กข์เคืองกาบ่ผ่อน ย้อนจาติก่อนหนหลัง นาบุญสร้างน้อยใหญ่บ่ได้สร้างไว้อันใด เกิดมาในจาตินี้ จิ่งตุ๊กข์ลำตี้เหลือหลาย กั๋นบ่หมายฮู้รอด ย้อนใบบอดทารน ลวดเอาต๋น หลีกเว้นหนีจากเส้นตางบุญ สร้างบาปหนุนติดต่อถมปานปอตังวัน กั๋นดับขันธ์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย คนญิงจายดังนี้ พระกล่าวจี้จะไข ว่าเป๋นคนมืดมามืดไปแต่เล่า บ่ป๊นโศกเศร้าเคืองกา เวียนไปมาบ่ผ่อน ดังคนจากบ่อนตึกตาน แล้วผายผันปอกเต่าสู่ตี้มืดเศร้าสันเดียวนั้นแลนา ประก๋านตี้สอง ตะโมโชติปรา ยโน คนจ๋ำปวกนึ่งใส่พระตี้ไหว้จาใค่ ว่ามืดมาแจ้งไปไปนา คือคนโลกลายิ่งใจ๋ ตุ๊กข์ยากหลายบ่น้อย ตกต่ำต้อยอนาถา แสวงหาเลี้ยงไส้ ปอกุ้มไขว้คืนวัน อกเป๋นควันไหม้เดือด บ่ฮู้เหือดเคืองกา มันพิจารณาหันเหตุ ฮู้แจ้งเจตในใจ๋ ว่าลอยว่าในจาติแล้ว ได้กลาดแคล้วเสียบุญ บ่ได้หนุนยกยืน โดยใจ๋จื้นย่อตาน ยังข้าวอาหารน้ำวัตถุพร่ำ ปัจจัยผืนครัวใบแผ่นผ้า แก่คนกำพร้าอนาถา ตังคนชราแก่เฒ่า ตังเจ้าเจ้าสมณพราหมณ์ ศีลดวงงามห้าแปด บ่ได้แขวดกับต๋นเต้า เมาบุญประมาท บ่กึ๊ดขวาดตังบุญ ใจ๋ทะรนฮึกหยาบ กระตำบาปนานำ เตียวตางดำจะใจ๋ บ่เตียวไต่ตางดี เบ้อตางบุญมีบ่น้อย บ่ติดหอยตั๋วต๋น เกิดเป๋นคนจาตินี้ จึงตุ๊กข์ล้ำตี้เหลือหลาย ก๋านมันกฎหมายฮู้รอด ลวดละตอดตางดำ บ่กระตำกำบาป อันหึกอยากนานา มีศรัทธายังเจื้อใจ๋ ใฝ่เอื้อตางบุญ หื้อตานหนุนจะใจ๋ ต๋ามหาได้ศีล เต้าอาจิณกึ๊ดสอด เอาตั๋วรอดต๋ามธรรม ตางมืดดำหลีกเว้น ตวยต๋ามเส้นกองดี กั๋นดับอินทรีย์ หมู่หมู่ย่อมไปสู่สวรรค์ ตุ๊กข์คืนวันจื้นจ่อย ในผาสาทซอยหน่อเมืองบน หรือเกิดเมืองคนโลกใต้ ก็บ่ยากไร้หมองขี เข้าของมีพร่ำพร้อมพร่ำ ตังน้ำปัจจัย ข้าวน้ำปัจจัย เงินคำใส่แผ่นผ้า ตังจ๊างม้างัวควาย สมบัติหลายเหลือแหล่ ดูตังแผ่เตตาน มีปริวาร ข้ามใจ๊หวังแวดไกล ใหญ่ใหญ่คนญิงจายดังนี้ พระกล่าวจี้จาไข ว่ามืดมาแจ้งไปไปนา บ่ตกต่ำจ๊าทารุณ เป๋นดังคนกล้าพรากออกมาจากคูหา แล้วใกล้กล้าเตียวต้องไปตี้แจ้งส่องหันใส ผ่อตางใดตี้แจ้งหันจุแห่งอนา อุปมาแถมนึ่งใส่ ดังคนไต่เตียวดิน ยกเอาตี๋นตังกู้ขึ้นไปอยู่สีวิกาย บ่นานหลายสักหยาด ก็ขึ้นรถราชเจียงคาน บ่ปอนานเนิ่นจ๊า ขึ้นขี่ม้าอาชาไนย ลำดับไปขี่จ๊างตั๋วเอกอ้างงางอน แล้วละกุญชรตั๋วองอาจ เถินอยู่ผาสาทคำแดง ตุ๊กข์บ่แฝงจ่องหอย สุขจื้นจ้อยคืนวันนั้นแลนา ประก๋านตี้สามนั้นนา โชติปรายโน คนจ๋ำปวกนึ่งเล่า พระเป๋นเจ้าจะไขว่า แจ้งมาแจ้งไป ไปนาบ่ต่ำจ๊ามองขี คือคนโลกีย์โลกใต้ สร้างบุญไว้นำนา ในคราวคราจาติก่อน บุญบ่ห่อนหายหน เกิดเป๋นคนจาตินี้ บุญก่อนกี่ตวยมา พ่องเป๋นพญาผาบดาว พ่องเป๋นเต๊าเสวยเมือง ยศเรืองแผ่กว้าง ไผบ่อ้างเตียมตัน มีนางกำนัลหนุ่มเนา วังแวดเฝ้าเป๋นปริวาร สุขสำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขี พ่องเป๋นเสนาบดีอำมาตย์ ยศศักดิ์อาจนำนา เป๋นปโรหิตายศใหญ่ ฮู้แจ้งไขว้กองดี พ่องเป๋นเศรษฐีสะไขว้ ต๋ามบุญจ้วยตวยตัน ต๋ามไผมันสร้างไว้ ตั้งแต่ไท้ปางหลัง สมใจ๋หวังจุสิ่ง เข้าของยิ่งถมนา ก็มีปัญญาดันสอด ฮู้แจ้งรอดต๋ามธรรม ว่าบุญจักนำมาเกิด เอาก๋ำเนิดเมืองคน จึงบ่ทารนยากไร้ บุญหื้อได้เป๋นดี ก๋านบุญบ่มีมากกว้าง เตี้ยงวิดว้างไกลกล้า อนาถา ก๋านยากตุ๊กข์ลำบากถนัดใจ๋ ก๋านหันใสแจ้งถี่ บ่มีตี้สังกา ก็วางละละปล่อย ยังกำจะถอยสามาน บ่ฮึกหาน กล้าหยาบเว้นจากบาปมัวดำ ตวยต๋ามธรรมบ่ขาด บ่ประมาทวางใจ๋ สร้างบุญไปติดต่อถมปานปอนำนา ก๋านมรณากล้าพรากต๋ายละจากเมืองคน ย่อมเอาตนไปเกิด ในตี้ผาเสริฐเจยบาน สุขสำราญบ่ผ่อน ยิ่งกว่าจาติก่อนเดิมอ่อน บ่อาวรณ์กั๋นยาก บ่ลำบากทารุณ ผู้ปฏิบัติตนดังนี้ พระกล่าวจี้จะไข ว่าแจ้งมาแจ้งไป ไปนาบ่ตกต่ำจ๊าดีหลี อุปมามีเปรียบไว้ ดังคนโลกใต้หญิงจาย ได้ผันผายเตียวต้องจากตี้แจ้งส่องหันใส แล้วเตียวไปตี้แจ้งหันจุแห่งอาณา อุปมาแถมนึ่งเล่า ดังอยู่ผาสาทเก่าหอใจ๋ แล้วย้ายไปอยู่ตี้ใหม่ ในผาสาทใหญ่เจียงคาน ดังขี่จ๊างสานเอกอ้าง แล้วลงจากจ๊างงางอน ขี่กุญชรตั๋วใหม่ ฮู้แจ้งไขว้ใจ๋ใน ดังคนใจ๊ขี่ม้าตั๋วอาจกล้าอาชาไนย ย่อมฮู้ใจ๋แห่งเจ้า แล้วละม้าเก่าบัดเดี่ยว ขี่ม้าเร็วองอาจ สินธุวราชผันผาย สินธุวราชผันผาย ดังขี่สีวิกาย รถราชแล้วย้ายบาทลาหนี ขี่สีวิไกดีรถใหม่ ละอันเก่าไว้ปายหลังนั้นแลนา โชติตมะปรายโน คนจ๋ำพวกนึ่งใส่ ประตี้ไว้จาไข ว่าแจ้งมาเมื่อเอิดไป ปายหน้าคือคนโลกลา ญิงจายสำราญหลายบ่ผ่อน ย้อนจาติก่อนเดิมมา สร้างบุญหนาเบียดไว้ บุญนั้นไล่ต่อจ๋นเกิดเป๋นคนจาตินี้สุขล้ำตี้กะนานา พ่องเป๋นพญาใหญ่น้อย อยู่ผาสาทซอยมนเตียน สุขเสถียรยศยาว ลือไขว้ดาวแดนไกล พ่องเป๋นคนในอำมาตย์ จบฉลาดกองเมือง พ่องเป๋นเสนาเรืองยศใหญ่ คนลือไขว้ราชธานี พ่องเป๋นเศรษฐีน้อยใหญ่ มีพร้อมไขว้จุประก๋าน เงินคำขานมากเต้าไหลหลั่งเข้าถมทอง ตาตังเข้าของย้ายหยาด บ่ฮู้ขาดบางต๋า บ่เคืองกาต่ำก้อย สุขจื้นจ้อยคืนวัน ข้าเต้าปากั๋นประมาท บ่กึ๊ดขวาดต๋ามธรรม ว่าเฮามีสุขนำนี้เล่า ย้อนบุญเก่าปางหลัง จึงสมหวังกู้เจื้อ สมใฝ่เอื้อจุประก๋าน สุขสำราญค่ำเจ๊า มูลมั่งเต้าเหลือหลาย กั๋นบ่หมายขวาดฮู้ ลวดบ่ตั้งอยู่ต๋ามธรรม ตัณหานำมืดบอด บ่กึ๊ดรอดตางวาย ฆ่างัวควายเลี้ยงไส้ โลภเขตไห้แดนนา ก๋ามตัณหาตั๋วถอยเข้าจ่องหอยหัวใจ๋ ลูกเมียใผบ่ฮู้เอาเป๋นจู้ แป๋งปันตุ๊กคืนวันค่ำเจ๊า ดื่มแต่เหล้าสุรา ถอยเครื่องขี่เบียดเบียนขวี กำราบข่มขนาบเขขา ยังคนนานาน้อยใหญ่ หื้อฮ้อนไหม้ทารุณ เต้าเมาวนยศใหญ่ เมาเครื่องใจ๊เงินคำ ใจ๋มัวดำบอดใบ้ บ่กึ๊ดใค่วันต๋าย บ่กึ๊ดหมายใฝ่อ้าง จักก่อสร้างตางบุญ เข้าของหนุนหลายแหล่ บ่กึ๊ดแผ่เตตาน แก่คนผ่านกั๋นยาก คนลำบากอนาถา ก๋านวัดก๋านวาน้อยใหญ่ บ่เกยได้อุปถัมภ์ มีเงินคำเสียเป่า มูลมั่งเต้าเสียดาย บ่ฮู้ถวายก้มเกล้า ไหว้พระเจ้ายอตาน ศีลเจียงคานห้าแปด บ่ได้แขวดกับต๋น ส่วนอกุศลนั้นไส้ สร้างก่อไว้ตึงวัน องค์พระสัมมาสัมพุทธเจ้าได้กล่าวไว้ว่า เป๋นคนแจ้งมามืดไป ไปนาเป๋นคนถอยจ๊าจังไรนั้นแลนา ตัสมาคนญิงจายโลกใต้ มีพร้อมใคว่นำหนา ก๋านพิจารณาต๋ามเหตุมีสี่ประเภทเป๋นหมาย ดังพระบุญภายเป๋นเจ้าได้บอกเล่าจาไข คือคนมืดมา มืดไปเป๋นเก๊า มืดมาแจ้งไปเล่าดูงาม ลำดับสามกล่าวจี๊ หื้อแจ้งถี่หันใส แจ้งมาแจ้งไปไปนา บ่ต่ำจ๊าทารน จ๋ำปวกคนถ้วนสี่ พระกล่าวจี๊จ๋าไขว่า แจ้งมามืดไปสุดซ้อย เป๋นคนถ่อยสามัญ คนสงสารโลกใต้ มีบ่หลายเหลือหลาย กั๋นกฎหมายมา ต๋ามเหตุมีสี่ประเภท เป๋นตราดังได้จี๊จ๋าแต่ต้น ติดสืบสนเถิงปายดังนี้แลนา ตัสมา สาธะโว เหตุนั้นไส้ ขอน้อยใหญ่ญิงจาย ต้านตังหลายมวลหมู่ อันอยู่ฟังธรรม จุ่งจักจ๋ำหื้อมั่น กึ๊ดสอดดันคะนิงเอา ว่าตั๋วแห่งเฮานั้นเล่า จัดนับเข้าแดนใด อยู่จ๋ำพวกไหนนั้นไส้ กั๋นกึ๊ดได้ต๋ามมี จุ่งเว้นหนีตางบาป รีบเข้าหาบตางบุญ บุญจักหนุนจ้วยกำ หื้อล่วงล้ำภัยมารสุขสำราญ จื้ออื่นจ้อยสมใฝ่หอยจุประก๋าน ก็มีโดยประก๋านดังกล่าวมานี้แลนา จตุปุคคละคาถา นิฏฐิตา ขีญา สังวรรณนาวิเศษ จ๋างห้องเหตุคนสี่ประเภทสี่จ๋ำพวก ก็บังคมสมเร็จเสด็จ วันนี้ก็เป๋นวันพระวันศีล ช่วงบ่ายได้ดำเนินรายการเผยแผ่ธรรมสู่ญาติโยมญาติธรรมเน่อ โอ้ ไหว้สาบารมีธรรม ต้านครูบาตันใจ๋ ต้านพระครูวิเชียรปัญญา ต้านเจ้าก็ได้เข้ามาเป๋นก๋ำลังใจ๋ตางเฟซเน่อ ตุ๊ปี้แดนก็เข้ามาฮับชมฮับฟังอยู่ ก็ขอกราบไหว้สาตวย ตะกี้บ่ได้ตักได้ตายเน่อ ก็ขอกราบประทานอภัยสุมาอภัยครูบาอาจ๋ารย์ต้านเจ้าตวย ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ได้มาเข้ามาชม มาผ่อมาฟังตางเฟซบุ๊กตวย แล้วก็ญาติโยมตี้ฟังตางสถานีวิทยุตวย วันนี้เอาธรรมเตสนาในเรื่องของบุคคลสี่ประเภท ในโลกเฮานี้ บ่ว่าจะเป๋นคนเจื๊อจาติใดเผ่าพันธุ์ใด ถ้าแบ่งเป๋นประเภทแล้วก็ โอ้ อะหยังมาตะแลตะแลอย่างเจ้าจี้ ใผนี่ ฮัลโหล ฮัลโหล นมัสการเจ้า เออ ก่ำลังสรุปธรรมอยู่เน่อ ฟังเทศน์เน่อเปล่า สาธุ ฟังเทศน์อยู่ไหม ฟังหรือเปล่า ฟัง อ้าว ฟังก็ยังไม่ได้เปิดสายหน้าไมค์ จะไปฟังโทรมาเตื้อเน่อ เออ ถ้าโทรมาปุ๊บแล้วมันสะดุดเลย ก่ำลังจะสรุปธรรม แม่ศรีวรรณโทรเข้ามาเลยหยุดไปเลย วันนี้เอาเรื่องของบุคคลสี่ประเภท ในโลกเฮาเนี่ย เมื่อเอามาแยกเป๋นประเภทประเภท มีอยู่สี่ประเภท ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้แยกประเภทไว้ ประเภทตี้นึ่ง บุคคลตี้มืดมาแล้วก็มืดไป ก็หมายถึงในอดีตจาติปางก่อน ก็บ่ทำบุญสุนตานอะหยังสักอย่าง บ่สร้างบารมีธรรม บ่สร้างกุศลคุณงามความดีไว้ เกิดมาจาตินี้ไซร้ แทนตี้จะฮู้ ก็ซ้ำบ่ฮู้เหมือนเดิม บ่เยียะหยังสักอย่าง กิ๋นกิ๋นแอ่วแอ่ว สำมะเลเทเมา เข้าคลับเข้าบาร์ เข้าบ่อน เอาแต่อบายมุขเข้า สุดท้ายก็มืดไปเหมือนเดิม คือถ้าเป๋นหัวเตียนนี่บอด ใจ๊หยังก็บ่ได้ ใจ๊เข้ามาตางเพก็บ่ได้ ใจ๊ไปตางใดก็บ่ได้ มืดมา มืดไป บ่สนใจ๋ น้ำธรรมกำสอนใผบอกก็บ่เอา เปิ้นชี้แนะชี้นำตางดีตางงามก็บ่สน ไปกับตางตี้มันจะมืด สุดท้ายก็มืดมา แล้วก็ปิ๊กไปก็มืดไป ประเภทตี้สอง ตโมโชติปรายโณ มืดมาแจ้งไป คือหมายถึงบุคคลตี้เกิดมาจาตินี้ มาปบมาปะกับความอภัพ แต่ก็ได้ย้อนถึงว่า เออ ตี้เฮาเป๋นเช่นนี้ ก็เพราะว่าในอดีตจาติ เฮาคงบ่ได้สร้างกุศลผลบุญ บ่ได้สร้างคุณงามความดีอันใดไว้ วัดวาอารามเฮาก็บ่ได้เข้า พระเจ้าเฮาก็บ่ได้ไหว้ กิ๋นตานใหญ่ตานหลวงเฮาก็บ่ได้ตาน จาตินี้ก็เลยสร้างสมบุญญาบารมี เปิ้นมีกิ๋นมีตานก็ฮ่วมกิ๋นฮ่วมตาน เปิ้นมีก๋านมีงานก็จ้วย สั่งสมบุญญาบารมีไว้ ประเภทนี้เปิ้นฮ้องว่ามืดมาแล้วก็แจ้งไป ประเภทต่อมานั้นคือประเภทตี้สาม โชติโชติปรายโณ คนจ๋ำพวกนี้เปิ้นฮ้องว่าแจ้งมาแล้วก็แจ้งไป คือเกิดมามาปบปะความสุข มาปบปะกับความสำราญ แต่ก็บ่ละ กิ๋นกิ๋นตานตานต่อไป สมทบบุญ บุญต่อบุญไป เกิดมาปบมาปะป้อแม่ตี้ดี มีข้าวของสัมปติไว้หื้อ ก็จ๋ำศีลกิ๋นตานไป บ่ได้สโละสละ บ่ได้กิ๋นขว้างโบ๊ะขว้างบะ บ่ได้ประมาทในชีวิต สืบบุญแตนบุญไป ป้อแม่กิ๋นตาน แนะนำพร่ำสอน นำตางกิ๋นตางบุญหื้อ เฮาก็ปฏิบัติไป เหมือนอย่างหลายๆ ต้าน อย่างบ้านเฮาเนี่ย ตี้ตุ๊เจ้าเกยบอกเกยเล่าหื้อฟัง อย่างโยมยกตั๋วอย่าง อย่างโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ ก็เป๋นมหาอุบาสกอุบาสิกา นำศีลนำตาน อันนั้นป้อแม่เปิ้นก็ตึงสุขสบายมาละ เกิดมามาปบมาปะก๋องเงินก๋องทองข้าวของสัมปติ ก็กิ๋นไปตานไป สร้างบุญบารมีไป ในฮ้องประเภทว่าแจ้งมา แล้วก็แจ้งต่อไปแหม หลายต้านหลายคน อย่างป้อแม่ปี้น้องศรัทธาเฮาเนี่ย บอกบุญกุศลหยังก็อยู่ไปกิ๋นไปทำไป สุดท้ายก็ได้ปบปะกับแสงสว่าง ตึงมาตึงไป อยู่ก็สบาย ไปก็สะดวก อยู่ก็บ่ลำบาก จากไปก็บ่ลำเค็ญ ประเภทนี้เปิ้นฮ้องว่าประเภทตี้สาม ประเภทสุดท้าย แจ้งมามืดไป ประเภทนี้ก็คือด้วยบุญบารมีในอดีตจาติปางก่อน เข้ามา มาปบมาปะ สัมปติข้าวของ แต่ใจ๊จ่ายสุรุ่ยสุร่าย กิ๋นกิ๋นแอ่วแอ่ว สำเรเทเมา เอาแต่แหล่งอบายมุข บ่แสวงหาบุญ ต่อบุญไว้ไปหน้า สุดท้ายก็มืดไป สมบัติพัสถานก็ฉิบหายไป หมดไปตวยกั๋นหมด เนี่ย แจ้งมาแล้วก็มืดไป คือมาปบมาปะ สิ่งของตี้ดี สัมปติข้าวของป้อแม่หื้อฮิหาไว้ เปิ้นต๋ายละไว้หื้อ แตนตี้จะสืบกิ๋นไปตานไป เออ บ่อั้น บ่กิ๋น บ่ตาน บ่เยียะ บ่สืบบุญสักอย่าง สุดท้ายก็มืดไป เนี่ย บุคคลเฮาในโลกนี้มีอยู่สี่ประเภทเนี่ย มืดมามืดไป มืดมาแจ้งไป หรือว่าแจ้งมาแจ้งไป เหล่านี้เป๋นต้น ฉะนั้นญาติโยมตังหลายก็ลองกึ๊ดพิจารณาดูเน่อ ว่าเฮาอยู่ในประเภทไหน เฮาอยู่ในประเภทไหน โอ้ กราบไหว้สาต้านอาจ๋ารย์พระครูวัดแม่ขีดเน่อ อาจ๋ารย์ได้เข้ามาฮับชม เมินบ่ได้ปบได้ปะ บ่ได้ไหว้สาบารมีเปิ้น ก็กราบไหว้สาเน่อครับเน่อ ไหว้สาตางโทรศัพท์ตังหลายนี่เน่อ ต้านอาจ๋ารย์พระครู อย่างว่าจื้อสมณศักดิ์ใหม่เปิ้นลืมไปละ ต้านอาจ๋ารย์อยู่วัดแม่ขีด แต่ก่อนเปิ้นอยู่ป่าแดดเฮาเนี่ย ครูบาอาจ๋ารย์ ขอไหว้สาตวยนะครับเน่อ ญาติโยมตังหลายฟังแล้วก็ลองนำไปกึ๊ดพิจารณาเอาเน่อ เฮาจะมืดไปกะ กะว่าจะเอาตะเกียง บ่าเดี่ยวนี้มันมีโซลาร์เซลล์ตวย สอดส่องสตางค์ไป คือบุญกุศล สร้างไปเต๊อะ กิ๋นไปตานไป ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักสุขสบายต่อไปไปหน้า มีบ่กิ๋น มีบ่ตานก็บ่มีประโยชน์ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เก็บไว้ ตุ๊ลุงเกยบอกเกยแนะนำญาติโยมตังหลาย ลองไปสังเกตผ่อ แม่น้ำลำคลอง อย่างบ่าเดี่ยวเนี่ย เอาตั๋วอย่างง่ายๆ น้ำปิงหน้าวัดบ่าเดี่ยวนี่ ดำปี๋ เหม็น เริ่มกลิ่นเหม็น เพราะอะหยัง เพราะเปิ้นบ่ป่อยน้ำมา ฝนมันบ่ตก ลองถ้าฝนตกห่าใหญ่ เปิ้นป่อยน้ำมา น้ำเน่านี้มันก็ไหลไป น้ำใหม่มันบ่เข้า มันก็เข้ามาแตนตี้ ดินมันก็หายไป ป๋าก็ม่วน คนก็ม่วน คนเฮาก็เหมือนเดียวกั๋น มี แต่บ่สวย บ่ใจ๊ใจ๊เป๋นประโยชน์ บ่สงเคราะห์อนุเคราะห์จ้วยเหลือใผ มีบ่ได้ก็บ่มีประโยชน์ หรือเปิ้นมีกิ๋นมีตานก็บ่กิ๋นบ่ตาน เก็บหอมรอมริบ มันเน่า อย่างเขาว่านะ ไว้อย่างออกหาสองปอง จ่ายไปเดี๋ยวมันตึงปิ๊กมา ลองผ่อเปิ้นเขียนธนบัตรอะ ชำระหนี้ตามกฎหมายอะ เปิ้นจะว่าเก็บไว้ตามกฎหมาย บ่มีหรอก ไปอ่านผ่อธนบัตรฉบับไหนพ่อง อันเนี้ยฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายเน่อ วันนี้วันพระวันศีลตวย เดือน 5 แฮม 8 ค่ำวันนี้ละ ช่วงนี้เป๋น ชั่วโมงนี้เป๋นชั่วโมงตี้ 2 ในรอบบ่าย รอบเจ๊าก็ 6 โมงเถิง 7 โมง อันนี้เป๋นรายก๋านตึงตางวิทยุตวยตี้ได้รับผิดชอบในก๋านเผยแผ่ธรรม รอบบ่ายวันนี้กระจายเสียงตางสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ของวัดยางกวง ในรอบเจ๊าก็วัดฝายหิน วัดหนองก๋าย CM 77 แล้วก็ภาคกลางคืนตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่วนในรอบของวันเสาร์วันติ๊ด ก็ 5 โมงเถิง 6 โมงมะแลงเน่อ ติดต๋ามฮับชมฮับฟังกั๋นได้ เอาละเนาะ เข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมหน้อย เฮาจะได้อู้จ๋ากั๋นปะสาหน้าไมค์ ก่อนตี้จะอู้จ๋าปะสาหน้าไมค์ ก็ขออนุโมทนาขอบพระคุณ ขอบคุณกับครูบาอาจ๋ารย์และญาติโยมทุกท่านเน่อ ตี้ได้ร่วมโมทนาบุญ บริจาคเป๋นเจ้าภาพในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ตี้เฮาจะได้ร่วมกั๋นปิดทองพระเจ้าตันใจ๋ในคราวครั้งนี้ โดยเมตตาบารมีธรรมของมหาอุบาสกอุบาสิกาแก้ว คือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมโมทนาบุญเป๋นเจ้าภาพเจ้าศรัทธาเก๊า 100,000 บาทถ้วน นอกนั้นศรัทธานาบุญเฮาร่วมกั๋น ถ้ามันบ่กุ้มปอเดี๋ยวเปิ้นจะเติมหื้อ ก็ขออนุโมทนาบุญตวย เอา ใผจะอู้จะเอ่ยกั๋นหน้าไมค์เข้ามาได้เน่อ 081 783 6540 081 783 6540 ตางในสถานีตางนี้ก็ก่ำลัง เฮาเข้ามากั๋นหลายท่านหลายคน เจริญปอนโยมธนวัฒน์ สุสิงห์คำ ไหว้สาครับ เออ เจริญปอน โอ้ บุคคลสี่ประเภทนี้มันดีแต๊ตี้ว่าจ้างเปรียบเทียบเลย แต่เอาวัดนะ นับจริงวัดเดี๋ยวนี้เนาะ เออ มันง่ายดีอะ โอ้ย น้ำตกมันน้ำมันไหลหมดแล้ว เออ น้ำมันขุ่นน้ำเน่าอย่างนั้น มันละไปหมดแล้ว เดี๋ยวอันใหม่มาแตนตี้อะ โอ้ จ้างเปรียบเทียบ ไหว้สาเด้อ ขอบุญบารมีพระเจ้าเจ้าสามประก๋าน ขอตี้เปิ้นได้มาติดต๋ามดูท่าน ขอได้อยู่ดีมีสุข พระเจ้าวัดวังสิงห์คำมันก็เป๋นต๋นเป๋นองค์แล้วเนาะ ดีงามแล้ว ขอจื้อเสียงท่าน บารมีท่านไปกว้างไก๋เน่อ เปิ้นว่าไปเหียต่างประเทศก็ได้อยู่ สาธุ โอ้ เดี๋ยวมีแถวสหรัฐปู้นเข้ามานี่ สาธุเน่อ ดีใจ๋เน่อครับ สาธุ สาธุ อนุโมทนา บุญฮักษาเน่อ ดีใจ๋ตวย ดีใจ๋ตวย ขอบคุณกับโยมธนวัฒน์ สุสิงห์คำ อันนี้เสียงของปี้อ้ายธนวัฒน์ หรือป้อเลี้ยงทรง ผู้ปฐมฤกษ์บริจาคปัจจัยในก๋านปิดทองบนวิหารเสร็จเรียบร้อยไปละ ตึงหมดตึงมวลเสี้ยงไปเกือบ 500,000 ต๋อนนี้จะปิดทองพระเจ้าตันใจ๋ต่อ อ้าว เจริญปอน สายต่อไป ฮัลโหล นมัสก๋านเจ้าตุ๊ลุงเจ้า เออ เจริญปอน จากตางใดเอ่ย แม่จันทร์ จันทร์ อยู่เวียงป่าเป้าเจ้า อ๋อ จากเวียงป่าเป้า ฟังจากโทรศัพท์กาแม่ เจ้า เจ้า อ๋อ โมทนาบุญ ติดต๋ามตุ๊ลุงตลอด เออ แต่ร้อง แต่อันแลงออกยอดก็จบไปแล้วเนาะเจ้า เออ เออ แล้วใส่กั๋น เจ้า ติดต๋ามตลอด ใส่กั๋นทำล่ะ แต่วันละบาทเนาะ เออ วันละบาทก็ดีอะ ปี๋ได้ 365 บาทแล้วเหรอ สาธุเน่อ เจริญปอน ติดตามตลอดเน่อ สาธุ สาธุ เจ้า ไหว้สาเจ้า จากเวียงป่าเป้า เจียงฮาย อ้าว เจริญปอน สายต่อไป 0817836540 อันนี้ใครคิดได้ก็ต้องทำให้ได้ถูกต้อง ก่ำลังฮับชมอยู่ ก็ขอต้อนฮับนะครับเน่อ เจริญปอน ไหว้สาเจ้า เออ จากตี้ไหนก่อ จากบ้านเหล่าสันปิง ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูนเจ้า จากบ้านเหล่า นี่ฟังจาก 96 เนาะแม่เนาะ เจ้า 96 เจ้า โอ้ เถิงปู๊นสัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาเน่อ เจ้า เจ้า เจริญ ฟังลุงตลอดเน่อ สาธุ อนุโมทนา เจ้า จากบ้านเรือนป่าซาง ลำพูน สัญญาณชัดเจน เจริญปอน กราบไหว้สาครับตุ๊ลุง เออ นี่จากจอมตองดอยหล่อกั๋นเนี่ย นี่จากคนพิการทางสายตา บ้านใหม่หนองหอยดอยหล่อครับ เออ นั่นน่ะ ดอยหล่อ เออ อนุโมทนาเน่อ ตุ๊ลุง มันเป๋นอย่างตุ๊ลุงว่าเนาะ มันเป๋นกรรมเนาะ จะได้ อาจจะได้ทำบุญสุนทานนะครับ เออ นั่นน่ะ จาตินี้เฮาก็ทำหลายคนแล้วตี้เปิ้นมา เพราะว่ามืดมาก็คือบางครั้งพิการตางสายตา อย่างโยมก็ทำบุญไป มืดตางใน ตางนอกเป่งละ อย่างอ้ายเบลคนนี้เนาะ โยมบ่ได้อยู่ใก้ได้ บ่ได้ไปทำบุญร่วมตุ๊ลุงแท้ เออ มันเป๋นหยัง ส่งใจ๋มาก็ได้เน่อ ครับ สาธุ อนุโมทนา โยมจากดอยหล่อ ผู้พิการตางสายตา เออ อันนี้เปิ้นก็มืดมา มืดมาตึงนอก มืดตึงในก็เดี๋ยวปิ๊กไปนี่เป่งลึ่ง สปอตไลท์โซลาร์เซลล์ เจริญปอน สายต่อไป นมัสการเจ้า เออ ว่าใดเอ่ย ฟังอยู่นะเจ้า สาธุ อนุโมทนา ใส่กัณฑ์ธรรมอย่าซาวเน่อ เออ จะบ่ใค่หัวก็ได้นะ ใส่กัณฑ์ธรรมโดย 20 บาทเน่อ เจ้า เออ สาธุ ซื้อออมสินมาไว้หั้น ใส่กัณฑ์ธรรมโดย 20 วันซาว วันซาว เจริญปอน ฮัลโหล นมัสการค่ะ เออ เจริญปอน โยมแม่ขวัญเมือง ว่าไงเอ่ยวันนี้ ค่ะ อ๋อ พอดีแม่อ่านหนังสือพิมพ์ที่เขาลงวันที่ 19 ของไทยนิวส์นะคะ ได้เห็นคุณธนวัฒน์กับคุณพัทธิชาด้วย คุณสิงห์คำ ถวายปัจจัยหลวงพ่อวัดวังสิงห์คำค่ะ ตั้ง 100,000 น่ะ เออ อยู่ไหนคะ วัดวังสิงห์คำเนี่ย อ๋อ วัดวังสิงห์คำอยู่ในวังอะแม่ อยู่ในวังเนาะ เออ เอาไว้คุยกัน เออ ดีละ ดีละ สาธุเน่อ อนุโมทนาสาธุด้วยนะคะ เออ จ้ะ หน้าตาสดใสทั้งคู่เลยค่ะ ก็ได้ยินฟังอยู่นะ เมื่อกี้โยมธนวัฒน์เปิ้นก็โทรเข้ามาหาเรา เมื่อกี้เห็นโทรเข้ามานะคะ เออ ค่ะ ต๋อนนี้ได้ฟังยิ้มแก้มปิฮะกะ เออ สาธุนะแม่เน่อ เจริญปอนเน่อ ค่ะ สาธุ ค่ะ ขอบคุณอนุโมทนาโยมแม่ขวัญเมืองแห่ล้อม ได้หันหนังสือพิมพ์ลงข่าว โยมธนวัฒน์ สุสิงห์คำ บริจาคเงิน ปลื้มปีติอนุโมทนาบุญตวย สาธุ เจริญปอน ฮัลโหล เจ้า สาธุเจ้า อ้าว ว่าจะใดคุณหญิง ฟังอยู่ ฟังอยู่ นอนฟังเนาะ เจ้า เออ ว่าจะใดวันนี้มีหยัง ฟังได้ความฮู้ เออ คติสอนใจ๋ได้ดีเจ้า เออ สาธุ อนุโมทนา ไหว้กำลังเจ้า สาธุเจ้า เจริญปอนเน่อ สาธุ เจ้า เอาละเนาะ วันนี้สายสุดท้าย โยม อ่ะ มีอยู่ก่อ อ่ะ อีดูเปิ้น เดี๋ยวขอทดเวลาหน้อย เจริญปอน เจริญปอน นมัสการค่ะ เออ จากไหนเอ่ย อ๋อ จากดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด โอ้ ฟังชัดจะดี นึกว่าวิทยุมันลุว่ะ เออ เป๋นว่าเครื่องมันเสียก่ะเจ้า วิทยุใผลุ เจ้า เจ้า เออ ขอนมัสการ ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรงนะเจ้า สาธุ อนุโมทนาเน่อ เอาละเนาะ วันนี้เวลาหมด หมดเวลาจากตางสถานี ส่วนตางเฟซบุ๊กมันต่อได้ แต่ตางสถานีเวลาหมด หมดเวลาแล้ว ก็ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ ขอบุญคุณแก้วเจ้าตังสามประก๋านปกห่มทุกท่านเน่อ ตางกะเดียวใผบ่ได้อู้ตางวิทยุหลังไมค์เน่อ ต๋อนนี้เวลาหมด หมดเวลาละ จะไปกิ๋นเวลาเปิ้น ขอนำรายการจากไปก่อน วันนี้วันพระวันศีล ขอคุณพระแก้วเจ้าตังสามปกห่มทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง